พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้ ขอเจริญสุขเจริญปอน ญาติธรรมญาติโยมสาธุชนตี้ได้สดับฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของคลื่นเพื่อการศึกษาพระพุทธศาสนาวัฒนธรรมของวัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของต้านเจ้าวัดศรีรัตนมงคลร้องยาว หรือนามเฟซบุ๊กเปิ้นว่าตุ๊เจ้าบ้านนอกทิตะสิปโป อันนี้ได้ลิงก์สัญญาณเป๋นประจ๋ำทุกเจ๊า ส่วนญาติโยมบางท่านก็อาจจะลิงก์เป๋นช่วงเป๋นเวลา ก็ถ้าเป๋นไปได้ก็เมตต๋าต้านตี้ฮับฟังตางเฟซบุ๊กเน่อ กดแชร์กั๋นไปใต้กลุ่มเปื้อนๆ เปื้อตี้จะได้สดับฮับฟังเสียงธรรมะได้อย่างทั่วถึงกั๋นทั่วโลก รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้นำเอาเสียงธรรมะปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตี้เป๋นรายการสดๆ ก็เริ่มตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงเจ๊าโดยประมาณ ส่วนตี้ญาติโยมฟังจากตางวัดพระแก้ว หรือว่าสถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย ส่งสัญญาณตี้วัดพระแก้ว ก็ได้ฟังกั๋นเป๋นเทปรายการเมื่อยามค่ำยามคืนเน่อ หลายตี้หลายตางก็ได้เอาเทปไปออกตางสถานีวิทยุท้องถิ่นพ่อง ก็ต้องขออนุโมทนากับต้านผู้อำนวยการทุกๆ สถานีมา ณ โอกาสนี้ ตลอดจ๋นเจ้าของเฟซบุ๊กทุกช่องตวย ปะกั๋นวันนี้ อากาศยามเจ๊าครึ้มฟ้าครึ้มฝน มีฝนโปรยปรายลงมานักพ่องน้อยพ่อง บางแห่งก็คงจะหนัก บางแห่งก็ปานก๋าง แต่ตี้วัดวังสิงห์คำนี้ก็มอกจุ่มเย็น ตั้งแต่ ค่อนคืนตี้ผ่านมาละ วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ ดำเนินกิจก๋านงานใดๆ ในรอบวันใหม่ หลังจากตี้ได้ตื่นเจ๊าขึ้นมา ทำกิจวัตรส่วนตั๋ว แล้วก็ไหว้พระนบธรรมแล้ว ก็จะได้เตรียมสำรวจตรวจตรา ในก๋านงานต่างๆ ว่าตี้ผ่านมาอันเป๋นอดีตกาล คือตี้ผ่านมาตะวา หรือก่อนๆ นั้น มีข้อผิดพลาดบกพร่องอันใด ตี้เฮาจะได้แก้ไขปรับปรุง เจ๊านี้เฮาก็ปรับปรุงหื้อมันดีขึ้น อันตี้ดีแล้วก็เสริมเติมหื้อมันดียิ่งๆ ขึ้นไปเน่อ ตี้สำคัญก็จะไปละไปลืม น้อมนำใส่ต๋นใส่ตั๋ว ประจ๋ำจิตประจ๋ำใจ๋อยู่เสมอก็คือ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ มาตาปิตากุณังสรณังคัจฉามิ น้อมจิตน้อมใจ๋เอาคุณพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ ครูบาอาจ๋ารย์ เอามาเป๋นข้อประพฤติปฏิบัติอยู่ในจิตในใจ๋ แล้วก็ทำอันใดก็หื้อมีผญาปัญญา วินิจวิเคราะห์พิจารณา ก็จะทำปาหื้อจีวิตความเป๋นอยู่ของเฮาราบรื่นเรียบร้อยดีงาม บ่ได้บกพร่อง ยิ่งปัจจุบันนี้ข่าวลวงข่าวลือข่าวสะปะสะปัน ตื่นเจ๊ามาผ่อทีวี ผ่อโทรทัศน์ ก็มีแต่ข่าวแต่คราวสะปะสะปันเน่อ ก็หื้อใจ๊วิจารณญาณในก๋านเสพข่าว ในก๋านติดต๋ามข่าว จะไปฟั่งเจื้อ เปิ้นว่าฟังหูไว้หู ได้ยินหยังก็ต๋าม หรือกำเหนือกำใต้กำนั่นกำนี้ ก็หื้อใจ๊ดาบสะหลีกั๋นไจย เอามาตัดสินก็คือปัญญา พิจารณาดู จะไปฟั่งได้ยินเข้าหู จะไปฟั่งถูออกปาก มันจะลำบากทีหลังทีลูนเน่อ โดยความเป๋นห่วง ตลอดจ๋นสิ่งสรณะตี้เปิ้งอันสูงสุดของหมู่เฮาจาวพุทธ ก็คือคุณพระพุทธ พระธรรม พระสงฆ์ แก้วเจ้าตังสามประก๋านเนี่ย จะไปหลงไปตวยเปิ้น ยิ่งบ่าเดี่ยวนี้ก็มีข่าวคราวสะปะ โดยเฉพาะสื่อสารต่างๆ เปิ้นก็สื่อออกไปต๋ามอาชีพของเปิ้น เฮาจะไปหลงตวยเปิ้น วินิจพิจารณาดู อันไหนควร อันไหนบ่ควร ก็อยู่ตี้ญาติโยมศรัทธาเน่อ เจ๊าวันนี้ก็มาฟังกั๋นต่อในเรื่องของคันธนะไพรร้อยก๋อ เกวียนร้อยเล่ม ในผูกตี้สาม ต๋อนตี้สอง ต่อจากตะวา ตี้ตุ๊ลุงได้เตสน์เตสนาหื้อได้ฮับฟังไป ตะวานี้มาเถิงตี้โพธิสัตว์เจ้าคันธนะ หลังจากตี้ได้ร่ำได้ลาแม่ตี้เมืองสาเกต แล้วก็จะได้เดินตางไปเซาะหาป้อผู้บังเกิดเกล้า หรือว่าป้อผู้ตี้หื้อกำเนิดเกิดมา ว่ามีรูปร่างหน้าต๋าเป๋นจาใดอยู่ตี้ไหน ในระหว่างตางก็ได้ไปปบไปปะกั๋น อันดับแรกก็ไปปะใส่ป้อจายคนนึ่ง ก่ำลังลากไม้ไผ่เป๋นร้อยๆ ก๋อ ลากโดยแฮงตั๋วเก่าเนี่ย บ่ใจ้ใจ๊รถเทรลเลอร์ลากนะ ใจ๊แฮงเฮาเนี่ยลาก ก็จาวบ้านจาวจองก็ปากั๋นเฝ้าผ่อกอยหื้อกำลังใจ๋ โพธิสัตว์เจ้าก็เลยไปปะใส่ก็ลองลิธี โดยไปจักป๋ายไม้ไผ่ไว้ ป้อจายคนตี้ลากก็เอาแต๊เน่อ แก่งแก๊ะ แก่งแก๊ะ อื้อ อ้า อื้อ อ้า โอ้ กู้เตื้อมันลากไปโละโละ วันนี้อะหยังจึ๊กกึ๊กอยู่ตี้เก่า เหลียวผ่อก็หันโพธิสัตว์เจ้าดึงไว้ ก็โขด ก็เลยมาประลองฤทธิ์ประลองอะหยังกั๋น สุดท้ายก็ยอมต่อโพธิสัตว์เจ้าคันธนะ แล้วก็มาเป๋นเปื้อนกั๋น ฮ่วมเดินต้าเดินตางกั๋น ก็จื้อ ป้อจายคนนี้ก็จึงได้จื้อว่าไพรร้อยก๋อ จากนั้นก็นำปากั๋นไปต๋ามป่าเขาลำเนาไพร เก็บกิ๋นผลหมากรากไม้ในป่าดง ก็ไปปบไปปะใส่ป้อจายแหมคนนึ่งก่ำลังลากเกวียน เกวียนหรือว่าเกวียนหรือว่าล้อเนี่ย ประมาณ 100 ลำ 100 เล่ม คนบ้านเขา จาวบ้านจาวเมืองก็ผ่อกวย ดูแล ดูผ่อพละก๋ำลังของเปิ้น โพธิสัตว์เจ้าคันธนะก็ใค่ทดสอบฤทธีแหม ไปเกาะของเปิ้นไว้ ก็เหมือนเดียวกับตะกี้นั่นนะ ปี้อ้ายเกวียน 100 เล่มนี่ก็ กู้เตื้อเฮาลากไปสบายสบาย โละโละโละ วันนี้หยังออกแฮงจะใดก็เหี่ยว บ่เคลื่อนบ่ไหวบ่ติ๊ง เหลียวผ่อก็เป๋นว่าโพธิสัตว์เจ้าคันธนะดึงไว้ก็โขด ก็เลยมีก๋านต่อสู้กั๋นซะหน่อย ประลองฤทธิ์กั๋น สุดท้ายก็ก๊าน ก็ยอมขออโหสิกรรม ยอมจับไม้จับมือเป๋นเปื้อนเป๋นฝูงกั๋น จากนั้นก็ปากั๋นเดินต้าเดินตาง เปื้อตี้จะไปส่งเป๋นกู้เป๋นกิม โพธิสัตว์เจ้าคันธนะ หื้อไปเซาะหาป้อ ตี้อยู่ตี้ไหนตางใดกาก็ไปเซาะหา เปิ้นบอกว่าด้วยบุญบารมีตี้เปิ้นเกิดมาเป๋นคนมีแฮงนักนะ เจ้าเกวียน 100 เล่มนี่ก็ได้หื้อตาน หื้อตานตี้พักกับพระภิกขุสงฆ์องค์ข้าเจ้า ปางเมื่อเปิ้นมาบำเพ็ง มาปฏิบัติประพฤติวัตรปฏิบัติธรรม ส่วนเจ้าไผ่ 100 กอนั้น ก็ได้หื้อตานข้าวน้ำโภชนะอาหาร ก็จึงได้มีพละก๋ำลัง เมื่อตึงสองปบปะกั๋นเช่นนี้แล้ว ก็ปากั๋นเอากั๋นเป๋นเปื้อนเป๋นฝูง ก็ตวยกั๋นเปื้อจะไปเซาะหาป้อ ในระหว่างตางนั้นก็ได้มาปบมาปะใส่ เปิ้นฮ้องว่าหยัง จี้กุงนะ ถ้ากำกึ๊ดของตุ๊ลุงนะ ถ้าจะกึ๊ดวันนั้น จี้กุงนี่ปะโธ่ ไท้ตั๋วใหญ่พ่อง เป๋นฮูลึก ขุดลงไป ขุดลงไป พอจะเจอตั๋วละ โดนขี้กุงหรือว่าโดนจีน่ะดีด ปะโธ่ ไท้จะปิวไปจัดไก๋เหมือนกั๋นนะ แต่ว่านี้มาเถิงตี้นี่ วันนี้ก็ฟังกั๋นต่อว่า จะโดนจี โดนจี้กุงดีดเนี่ย มันจะไปตางใด มันจะเป๋นจาใด และจี หรือจี้กุง หรืออะหยังเนี่ย มันจะทำอะหยังต่อไป ก็เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องคันธนะไผ่ 100 กอ เกวียน 100 เล่ม ในผูกตี้ 3 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุ จะนะสัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่าตี้ได้ปากั๋นเล่าติดต๋ามถ้าดาฟังยังรัสธรรมเตสนา คันธนะไผ่ 100 กอ เกวียน 100 เล่ม ลำดับเต๋มมาเถิงยังผูกตวนตี้ 3 ต๋อน 2 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งใจ๋เล่าถ้าดาฟัง ต่อไปไปหน้านี้แลนา ตังสุตวา เมื่อนั้นเจ้าคันธนะก็มาฟังกำเล่าแห่งสองข้า เจ้าบ่จ๊าเร็วไวรีบเข้าไปตี้ไก๋ แล้วจึงได้จักเอาแล้วเล่ายังข้าจีนาย แล้วยื่นหื้อสหายหนอนาเอา ว่าสองเจ้าอย่าจา จุ่งไปหาไฟมาเผา สองหน่อเนาเร็วปัน จิ่งปากั๋นเซาะหาไฟ ก๋างป่าไม้ดงตาล อะถะ ในกาละนั้นยังมียักษ์หนำหนา มันหยาบจ๊าปาลา ได้ออกมาสอดลาหาสัตว์ป่าดงดาน เป๋นอาหารคาบเข้า สอดป่าเซาตังวัน บุบุ่นดันดงหนา 7 วันมาดีหลี ป้อยว่าบ่มีสัตว์ใด ในดงไพรป่ากว้าง กือแรดจ๊างเสือหมี เตี้ยงเอากั๋นหนีเสียกว่า วันนี้จักว่ามีกลิ่นคนเดินดินลุ่มต๋าย เตี้ยงจักได้กิ๋นหวาน ยักษ์กุมภัณฑ์เผตเฒ่า ก็ได้เข้าสอดหา ก็หันสองขาหน่อเนา ใจ๋ยักษ์เฒ่าก็ยินดี ปีติมีเกิดต้อง จิ่งสวดมนต์ท่องคาถา ละกายายักษ์เผต แถลงเปตเป๋นฤๅษี อยู่ศาลาดีหลังน้อย ส่วนอ้ายร้อยก๋อหน่อเนา ก็ได้เข้าไปฮอด ไปจุจอดศาลา หวังได้ไฟมาดังอั้น ตี้ยักษ์ต๋าใสแถลงเปต บ่ฮู้เหตุเป๋นไป ยามนั้นยักษ์จังไรจ๊าถอย ก็ปากถอยกำจ๋าว่า อุปาสกะหนุ่มเนา เจ้าจุ่งเข้ามาใก้ ประสงค์ใดจุ่งไขมา หื้อเฮาราฮู้เรื่องถอย ส่วนอ้ายร้อยก๋อเจ้า ก็ยอมือเข้าขาบไหว้ ยักษ์จังไรฤๅษี ว่าอยู่สวัสดีเตี้ยงเต๊า ยังมีแก่เจ้าจีไพร โรคาใดบ่ต้อง ในแห่งห้องกายา สัตว์นานากระหยาบ บ่คำราบหรือมี เมื่อนั้นฤๅษียักษ์เฒ่า ฟังเต็กเจ้าร้อยก๋อจะ ฟังเต็กเจ้าร้อยก๋อไว้ ก็หักได้แข้งขา แล้วก็เอามาซ่อนไว้ เปื้อจักได้เอากิ๋น ส่วนหน่อนรินทร์เกวียนเจ้า ตี้มันอยู่เฝ้า เอาไฟว่าสังไปเมินล้ำ มันก็ซ้ำไปตวยหา ต๋ามในป่าดงตัน แล้วก็หันศาลา มันบ่จ๊าเข้าไป จักขอไฟฤๅษี แล้วจ๋ากำดีเป๋นถอยว่า ข้าม่อนน้อยขอถาม พระบุญธรรมเป๋นเจ้า ว่าเจ้าว่าเฮาเข้ามาขอไฟ เปื้อจักเอาไปจี่เผากับกู้เฮาร้อยก๋อ ว่าอั้น เมื่อนั้นยักขฤๅษี ก็จ๋ากำดีอย่างเก่า ว่ากั๋นเจ้าใคร่ได้ไฟ จุ่งเข้ามาใก้ลุ่มลา เฮาจักหาหื้อได้ ส่วนหน่อไท้เกวียนเจ้าก็เข้า ก็โขดเข้าไปหา ยกมือสาก้มเกล้า เมื่อนั้นยักษ์เฒ่าใจ๋หยาบ ก็เต็กขนาบเจ้าไว้ หักแข้งขาได้ ยัดเข้าได้แล้ว ได้แล้วเล่าตึงสอง ไว้ปื๊นจ่องซุกซ่อน เปื้อจักนอนกิ๋นอิ่มใส่ ก็มีหั้นแลนา ศรัทธา อันว่ามหาสัตว์เจ้า กั๋นบ่หันหน่อเนาคืนมา เจ้าก็มางืดใจ๋เป๋นสันใด บ่ฮู้แจ้ง หรือยักษ์แสงจับไว้ หรือหน่อไท้หลงป่า หรือเสือหมีล่าขบกิ๋น เจ๊ามายินมาดใหม่ก็ออกตวยไป บ่จ๋าไปเถิงศาลาฤๅษี ก็เจียรจาดีถามข่าว ออกปากกล่าวถามหา ว่าบ่หันสองขาหน่อเนา ส่วนยักษ์เฒ่าฤๅษี ก็มีวจีบอกเล่า ว่าบ่หันสองเจ้ามากาย บ่มีใผไหนเข้ามา ส่วนอันว่ากันธนะเจ้าก็โขดเข้าไปไกล โดยพญาไวก็มาสอดหัน ว่าเป๋นยักษ์โด่งตันบาปเศร้า เพราะต๋ายักษ์เฒ่ามีไฟ ตะต๋าในกาละนั้นไส้ ยักษ์ก็ได้เอาสุมเหล็กหวังจักเต็กขังไว้ ส่วนเจ้าหน่อไทยกันธนะบุญมี เอาก๋ำปั้นตี๋สุมมาหงาย ฤๅษีก๋ายยักษ์เฒ่าเขียววุ้มเว้าสักลาย มันคุยขายลุกได้ฮ้อนโขดไหม้เหลือใจ๋ แล่นเข้าไปบ่จ๋าหมายจักกว่ากำกว่าคอเจ้า ส่วนต๋นหนุ่มเนาปุทธา ก็ถอยออกมาตังนอก ยักษ์ก็ออกตวยมา แล้วกำกว่าเอาไม้ยกตั้งใส่ลงมา หน่อปุทธาเปียไว้ยกสัตว์ไปตี้เก่า อ้ายยักษ์เฒ่าเปียเต้นแล้วถะแหลงเป๋นนกเก๊า ส่วนเจ้าหน่อเนาปุทธา ก็ถะแหลงมาเป๋นแมวใหญ่ มันเร็วไวบ่จ๊า เข้ากาบกว่ายังคอ ยักษ์ผมงอต๋าใส ถะแหลงไปเป๋นหมา เอาปาต๋าเต็กแมว ต้าวต๋นแก้วปุทธา ก็กลับก๋ายมาเป๋นเสือใหญ่ แล้วก็ไล่เต็กหมา ส่วนยักษ์ขาลายเพศมันก็มา มีฤทธิ์เดชนำหนา เป่ามนต์กล้าเร็วปัน มนต์ของมันเป๋นไฟ แล้วลุกไหม้ไปตั๋วเต้ามหาสัตว์เจ้า บ่จ๊าสวดมนต์กล้าเร็วปัน ก็บันดาลเป๋นฝน ลวดตกหนดับไต ยักษ์จังไรหนาวกระด้าง กลวดแข็งค้างใก้ต๋าย ก็ยอมือไหว้บันต๋าว่า ขอคุณนาผายโผด หื้อป๊นโต้ษเมื่อมอน พระภูธรตี้ไหว้ก็จ๋ากำไปบ่จ๊า ว่าเอาสองขาไปซ่อนตี้ไหน ปอแก้ไขหื้อแจ้ง กั๋นมึงแกล้งบ่บอกมา มึงก็ดาสู่เมืองผี ไขก๋านโดยดี ยักษ์เฒ่าเมื่อนั้นเจ้าก็เข้าไปปล่อยสองหน่อน้อยออกมา แล้วยักษ์ขาใจ๋ห้าวก็เอาไม้เต๊าวิเศษ มอบหื้อเจ้าน้อยเนตรบุญมี ไม้เต๊านี้มีกุณใหญ่ เก๊าจี้ใส่ศัตรูจักมุบมูวำวาย เตี้ยงจักต๋ายถ้วนหน้า ก็จี้ขึ้นฟ้าจักแล้ง ฝนบ่ตกแท่ง 7 ปี๋ เก๊ากั๋นเอาจี้ลงน้ำจักแห้งซ้ำเหลือทราย กั๋นเอาป๋ายจี้เข้าคนหนุ่มเฒ่าญิงจาย อันตี้ต๋ายมรณา เถิงเมินปี๋มาก็แล้ว จักกาดแก้วปิ๊กขึ้นมา สัตว์นานาน้อยใหญ่ตี้ต๋ายไปตั๋วเดา กั๋นเอาไม้เต๊าจี้เข้าใส่ จักขึ้นได้ตันต๋าแลนา สัตถามหาสัตว์เจ้า อันว่ากันธนกุมาร กันได้ฮับตานไม้เต๊า จากยักษ์เฒ่าปุมหลาม เต๊าต๋นงามหนุ่มเนา ก็สอนยักษ์เฒ่าผีพราย ว่ากรรมตังหลายถ่อยไร้ ใผก็ไว้สันใด เตี้ยงจักได้สยองตอบ จักคืนครอบหาตั๋ว ปาหมองมัวหม่นไหม้ จักเปรียบได้ดังเฮา กันว่าเอาข้าวเปลือก หากเฮาเลือกหว่านลงนา ก็จักว่าได้เป๋นหมาย ข้าวบ่ก๋ายไปเป๋นอื่น จักได้คืนมาหา ส่วนอันว่ากรรมดีนั้นไซร้ ใผสร้างไว้มากหลาย จักสบายเตี้ยงเต้า บ่มีโศกเศร้าเคืองขี กรรมดีบ่ดีนั้นไซร้ ตกน้ำไปบ่ไหล ตกลงไฟบ่ไหม้ จักติดเฮาไปตุ๊กจาติแลนา ขอยักษ์ป่าดงดาน จุ่งหื้อตานอย่าขาด อย่าประมาทตังศีลธรรม จุ่งละกรรมอันหม่นไหม้ เตี้ยงจักได้สวัสดีแลนา แล้วหนอปุทธากันธนะเจ้า ก็หื้อยักษ์เฒ่าดงดาน สมาตานฮับเอาศีลห้า ส่วนยักษ์กล้าก็ก้มเกล้าน้อมไหว้เจ้ากุมาร แล้วกล่าวกำสมาตานศีลห้าเส้น บ่หลีกเว้นสักอันก็มีหั้นแลนา แล้วยักขาเหตุกล้ามันบ่จ๊า เนรมิตไว้ยังของใจ๊เจียงคาน พร้อมอาหารนานา แล้วนำมาถวายเจ้า แล้วก็เข้าเอาปิณสามสาย มีกุณหลายนัก เจ้นอันสายเส้นนึ่งนั้นนา ข้าเสิกมาโกฏล้านดีด ข้าเสิกก๊านป้ายหนี สายตี้สองมีเอาไว้ กันใคร่ได้แผ่นผ้า พร้อมเครื่องงาอลังก๋าน ตังอาหารเครื่องใจ๊ กันดีดจักได้ใจ๋ไหม ส่วนว่าสายพิณทันอันเส้นตี้สามนั้นนา ดีดเอาหั้นโยธาจักได้มา มาอากเต้า 101 เมือง เมืองเขาก้มขาบวงแวดอาสา แล้วยักขาเพศเฒ่าก็ลาเจ้าคืนสู่ ในตี้อยู่แห่งมัน คือดงตันป่าไม้ก็มีหั้นแลนา ตาหะโต ปะรัง ถัดแต่นั้นไปบ่จ๊านาน หน่อโพธิญาณตี้ไวก็กึ๊ดใคว่เถิงปิต๋า จิ่งจวนสองขาหน่อไทยเข้าป่าไม้ดงตัน เขาเอากั๋นเตียวกว่า บุบุนป่าดอยหิน ลางเตื้อเป๋นดินแก๋มแห้ ต้นไม้แผ่หากั๋น ในดงตันป่ากว้างมีดอกไม้นานา คือดอกจ๋ำปาจ๋ำปี๋ สารภีหอมเอาใจ๋ ดอกหอมไกลดูงาม สลิดจ๋ามเป๋นถ้อยมีบ่น้อยนานา จุมพาลาหน่วยไม้สุกดิบใคว่สูนกั๋น คือหมากต้นหน่วยน้อย ขนุนหอยจ๋ามลำ หมากม่วงคำสุกเหลือง ตังหมากเฟืองหมากเมา สุกแต่เก๊าเต๋มต้น หมากยมหล่นลงดิน ปูนกิ๋นนะปูนดีกิ๋นแต่เหล้า อันว่าเจ้าตังสามหันหน่วยได้งามใจ้จา รีบกุ่งคว้ามาปันกั๋น บิดผันเอาได้กิ๋นเลี้ยงใส่กั๋นไป เจ้าหน่อไท้ บุญผันเตียวดงตันป่าใหญ่ นับอันได้ 20 วันจิ่งปากั๋น ไปจุจอดอาณาเขตสีมา เมืองเป่าว้างเป๋นเมืองห่างมานาน คนบ่ผ่านเตียวก๋าย ห่อเฮือนยายเป๋นถ้อย ลุปังย้อยลงมาตังหมู่หมาเป็ดไก่ คนน้อยใหญ่ญิงจายปากั๋นต๋ายคว่ำหน้า เจ้าหน่อลาบุญผาย ปาสหายหน่อไท้เข้าไปในปุรี บ่หันคนมีสักผู้ เต้าดักอยู่เย็นวอย เจ้ายอดสวยไหววาด ขึ้นผาสาทเร็วปัน ผ่อก็หันก๋องดูกมีหลายลูกหลายก๋อง มายินป๋องหลายหลาก มีแต่ซากขอนผี เข้าของมีเหมือนเก่า หรือเตวดาเล่าฮักษาเอาไว้ หรืออุบาทใดมีมา หรือเคราะห์ตั๋วกราจังไร เข้าเวียงใจ๋ไหววาด จึงได้ขาดต๋ายไป อัศจรรย์ใจ๋หลายหลาก ใจ๋นั้นหากปุนกลัว ต้านดั่งหัวป๋องเยือกยาว พับตั๋วดาวปารา ลมปั๊ดมาซากเน่าเหม็น ตั๋วเต้าปุรีก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุกัณฑนะผูกถ้วนสาม ลำดับต๋ามแต่เก๊าปางเมื่อเจ้าหน่อนาเอา ปากั๋นเข้าปุรีอันเป๋นเมืองตี้เปล่าดาย มีคนต๋ายก๋องก่อ ใคร่ฮู้ต่อยาวไป ก็อดใจ๋ฟังที ผูกถ้วนสี่ก็ยังมี เถิงก๋านนี้ก็ขอวาดวางลง ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแหมต๋อนนึ่ง เรื่องคันธนะไพร่ร้อยก๋อ เกวียนร้อยเล่ม อันเป๋นผูกถ้วนตี้สาม ก็จบไป วันพูกก็ฟังผูกถ้วนตี้สี่เป๋นลำดับต่อไป เรื่องราวในต๋อนนี้ หลังจากตี้คันธนะได้ปาตึงสองเปื้อน มิตรแก้วสหายก็คือปี้อ้ายไพร่ร้อยก๋อ ปี้อ้ายเกวียนร้อยเล่ม เดินต้าเดินตางเปื้อไปเซาะไปติดต๋ามหาป้อ ในระหว่างตางบางเตื้อบางทีก็ไปเจอปัญหาอุปสรรค อย่างต๋อนนี้ไปเจอใส่จีหรือว่าจี้กุ่งนะ ถ้าจี้กุ่งหลวง ขุดลงไปจะเยียบได้ก็โดนดีด จะเยียบได้ก็โดนดีด ตึงสอง ตึงอ้ายร้อยก๋อก็โดน อ้ายเกวียนร้อยเล่มก็โดนดีด ปิวไปคนตี้คนตาง จ๋นสุดท้าย หน่อโพธิสัตว์เจ้าคันธนะก็ไปจัดก๋าน แล้วก็เมื่อได้ตั๋วมา ว่าเจ้าจี้เอาปิ้งกิ๋น ก็ใจ๊หื้อคันธนะ ใจ๊หื้ออันเกวียนร้อยเล่มกับไพร่ร้อยก๋อไปเซาะไฟ จะเอามาสุมจุ่มเปื้อจะเอาจี้เอาย่าง โอ้ ตี้หั้นก็ไปเจอใส่ยักษ์หาเมาะ ยักษ์นี่ก็ฮู้ว่า เออ มีคนมาอยู่ใก้นี่ เพราะได้กลิ่น มันตึงมีด้วยอะหยังตี้เฮาบ่ชอบนะ หรือว่าเป๋นของตี้มันแถลงเฮาบ่เกยหัน มันตึงมีกลิ่นมา ยักษ์ก็เลยแถลงเปตเป๋นพระฤๅษี เมื่อไพร่ร้อยก๋อมาก่อน เซาะหาถ้ำไปถ้ำมา ไปเซาะขอบไฟ ยักษ์ตี้แถลงเปตเป๋นฤๅษีก็อู้จะดี เออ มาเพะมีก่ะ เดี๋ยวจะหื้อ พอเปิ้นขดเข้าไปใก้เปียเปิ้นไว้ หักแข้งหักขา เอาซ่อนไว้ เออ หันอันเผื่อเกวียนร้อยเล่ม หันว่าคันธนะหยังไปเมิน ก็ไปเซาะหา ก็ไปปะใส่ฤๅษีต๋นเก่าเนี่ย ก็ไปถามก็โดนแหม ก็นี่ดักปิ้งคันธนะก็รอแต๊เน่อ จะจี่จะย่างแมงเนี่ย มาเต้าบ่าเดี่ยว ไปอยู่ตี้ไหนกั๋นปะล้ำปะเหลือ ก็เลยตระเวนไปเซาะหา ก็ผ่านไปตางเดิมไปปะใส่อาสรมพระฤๅษี แต่ผู้มีญาณมีผญาปัญญาเปิ้นจะฮู้ชัดว่าคนผู้นั้นจะเป๋นจาใด ควรเข้าหากา บ่ควรเข้าหากา จาใดกาเนี่ย คันธนะฮู้ว่า เออ อันนี้มันบ่ใจ้คน บ่ใจ้ฤๅษีแต๊ นี่ยักษ์มาป๋อมแป๋งนี่ เพราะต๋ามันเป๋นไฟมงมงมงอะ เพราะเป๋นผู้ฮู้ผู้สังเกต พอฮู้จาอี้ได้ก็ปราบยักษ์ละ ยักษ์ก็ไหวตั๋วตัน เอาละ กำนี้ก็ต้องมาสู้รบกั๋น คนนึ่งก๋ายเป๋นเหยี่ยว คนนึ่งก๋ายเป๋นนก คนนึ่งก๋ายเป๋นไก่ ตั๋วนึ่งเป๋นแมว เป๋นหยัง สู้รบกั๋น แสดงอิทธิฤทธิ์ฤทธีกั๋น สุดท้าย ยักษ์ก็ต้องป้ายก๊านคันธนะ แล้วก็ยอมสิโรราบ คันธนะก็เลยมอบศีลห้าข้อหื้อยักษ์เอาไปปฏิบัติ ส่วนยักษ์ก็มอบไม้เต๊ากายสิทธิ์ ไม้เต๊าวิเศษ หื้อกับคันธนะโพธิสัตว์เจ้า ไม้เต๊านี้จี๊ใส่เขาก็สามารถพังทลาย จี๊ใส่คนต๋ายก็ปิ๊กฟื้นขึ้นมา มีคุณสมบัติครบถ้วน จากนั้นโพธิสัตว์เจ้าก็หื้อยักษ์สมาทานศีลอย่างเรียบร้อย ก็ไปอยู่ตี้อยู่ของยักษ์ ตึงสามก็พร้อมใจ๋กั๋นจะเดินต้าเดินตางเปื้อตี้จะไปเซาะหาป้อเป๋นลำดับไป ญาติโยมตังหลาย เนื้อหาในต๋อนตี้สองนี้ ลองกึ๊ดพิจารณาจับเอาแก่นออกมา ก๋านเดินตางของเจ้าตังสาม มีปัญหาสะปะเหมือนอย่างชีวิตของเฮาเจ้าข้าตังหลายตี้เกิดมาเนี้ย ชีวิตของเฮาตี้เฮาจะเดินตางเดินต้าไปตางหน้า เดินไปตี้ไหน เตียวไปตี้ไหน ก็คือเตียวไปสู่แดนแห่งความต๋าย เกิดมาแล้ว เฮาก็ต้องต๋ายเหมือนกั๋นหมด แล้วในระหว่างเนี้ยก่ำลังอยู่ในช่วงเดินตาง ใก้เข้าไปติ๊กๆ บางพ่องก็ใก้สัก 100 เมตร บางพ่องก็ใก้เข้าไปสักกิโล บางพ่องก็ใก้จะเถิงละ ค้างแหมประมาณสัก 10 เมตร 20 เมตรเนี่ย บางพ่องก็ค้างแหมกิโล บางครั้งก็ค้างแหมสัก 10 กิโล หมู่เฮาตี้ฟังธรรมนี่ค้างแหม โป๊ะโต หลายล้านกิโล อันนี้อู้เล่นบ่ได้ อันเนี้ย ในระหว่างตาง ก็จะไปปบไปปะ เนี่ย ยักษ์กา โจ๋รนั่นโจ๋รนี้ ก็คืออะหยัง ก็คือภัยต่างๆ ตี้มาเบียดเบียนต๋นตั๋วเฮาเนี่ย โรคาพยาธิ เป๋นโรคภัยไข้เจ็บพ่อง ประสบปัญหาชีวิตอะหยังต่างๆ พ่องเหล่าเนี้ย เฮาจะต้องก้อยใจ๊ปัญญา อย่างตุ๊ลุงบอกไปเนี่ย อย่างครูบาอาจ๋ารย์ต้านเจ้าเปิ้นก็บอกนะ ก้อยๆ แก้ไขไป ก้อยๆ แยกแยะไป เดี๋ยวมันตึงทะลุปุโป่ง ตี้สำคัญนั้นจะไปหื้อมิจฉาทิฏฐิเข้ามาครอบงำจิตใจ๋ ความกึ๊ดความหันตี้หันผิดไปจากตำนองกลองธรรม อันนั้นแหละจะนำปาเฮาซ้ำจะยิ่งจ๋มลึกไปติ๊กๆ ใจ๊แสงสว่างแห่งธรรมะ หื้ออภัย ฮู้จักหื้ออภัย ถ้าเฮามาเก็บไอ้สิ่งต่างๆ เหล่านี้ไว้ในจิตในใจ๋ โขดคนนั้นกา กระตำเวรคนนี้กา ขอดกำกระตำเวรกั๋น บ่ฮู้จักหื้ออภัยกั๋นน่ะ สุดท้ายเฮาเนี่ยจะเถิงจุดหมายปลายตางก่อน จุดหมายปลายตางตี้ไหน ป่าเหี่ยว เพราะอะหยัง เกิดความเครียด กิ๋นบ่ได้ นอนบ่หลับ โรคภัยไข้เจ็บ ไอ้เนี่ย ยักษ์พ่อง อะหยังพ่องก็เข้ามาลุมทึ้งกั๋นนะ สุดท้ายเฮาก็จะป้ายก๊านไป แต่ถ้าเฮามีดาบสะหลีกัญไชย ไม้เต๊า เก๊าจี้ต๋าย ป๋ายจี้เป๋นเนี่ย ก็คืออันไหนตี้มันเป๋นกิเลส มันบ่ดี ก็จี้หื้อมันต๋าย หื้อมันดับ มันสูญไป จะไปหื้อมันได้ผุดได้เกิดขึ้นมา อันไหนตี้มันดีมีประโยชน์ นำปาซึ่งความสุขมาสู่มวลมนุษยชาติ นำปาซึ่งความดีมาสู่ตั๋วเก่าเฮา อันนั้นน่ะ จี้หื้อมันขึ้นมา เนี่ยคือไม้เต๊าของพญายักษ์ตี้เปิ้นมอบหื้อ กู้คนเฮาก็มี แต่เฮาจะใจ๊บ่ใจ๊เต้านั้น เพราะฉะนั้นวันนี้จึงฝากไว้เป๋นข้อคิดกับญาติโยมตังหลายเน่อ ก้อยติดต๋ามฟังไปต๋ามโอกาสกาลเวลา วันพูกก็ฟังผูกสี่ วันพูกวันปุ๊ด วันพูกต้องเปลี่ยนเรื่อง เพราะวันพูกนี้เปิ้นลิงก์สัญญาณไปหลาย อย่างตี้ตุ๊ลุงบอกเน่อ วันปุ๊ดกับวันเสาร์นี่ เฮาต้องเปลี่ยนเรื่อง ตี้สำคัญตุ๊ลุงจะ ถ้าบ่เพลียเป๋นหยังนะ บางเตื้อก็ถ้ามันนี่ก็เป๋นเทปแตนไป ก็ขอขอบคุณเน่อ ญาติธรรมญาติโยมตี้ได้ติดต๋ามฮับฟังรายก๋าน ติดต๋ามเป๋นก๋ำลังใจ๋ตุ๊ลุงทุกรายก๋านมาโดยตลอด ตี้สำคัญกราบขอบพระคุณในเมตต๋าต้านผู้อำนวยก๋าน โดยเฉพาะต้านอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้ปิดทองหลังพระ เป๋นผู้ตี้ดูแลสถานีวิทยุวัดฝายหินทุกอย่าง ต้านเจ้าอาจ๋ารย์พระครูวัดหนองก๋ายก็เช่นเดียวกั๋น เปิ้นบ่ปรากฏจื้อออกมา แม้แต่เฮาเป๋นผู้ดำเนินรายก๋าน มีก๋านมีงาน ต้านเจ้าก็ร่วมจ้วย โดยตี้บ่หวังหยัง นี่คือผู้ปิดทองหลังพระ ต้องกราบขอบพระคุณเน่อ หลวงป้ออาจ๋ารย์พระครูวัดหนองก๋าย ผู้อำนวยก๋านสถานีวัดหนองก๋ายก็ดี ต้านอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจก็ดี หรือผู้อำนวย ตลอดจ๋นผู้อำนวยก๋านสถานี CM77 ผอ.ต้อม มอบถวายเวลาหื้อ คราวก่อนนั้นก็ดำเนินก๋านมาเรื่อยๆ ลิงก์กั๋นมาตลอด มีอยู่ช่วงนึ่งก็ขาดหายไป ต๋อนนี้ก็ได้ฮับแจ้งจากต้านเจ้าอาจ๋ารย์พระครูว่าลิงก์รายก๋านเฮาอยู่ตลอด ก็ขออนุโมทนา และตางต้านผู้อำนวยก๋านสถานีพระพุทธศาสนาจังหวัดเจียงฮาย ต้านเจ้าพระครูสุธี สุตตะสุนทร ด็อกเตอร์ ผู้อำนวยก๋าน และเจ้าหน้าตี้เน่อ วันนี้ก็ขออนุโมทนาบุญเน่อ ญาติโยมศรัทธา ตะวาก็ได้ฮับเมตตาอนุเคราะห์จากตางป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ทาคำแปง ต้าน ผอ.ถนอม โคจิตรา ร้อยตรีนายแพทย์พงษ์พิสุทธิ์ นายสิริพงษ์ ทาคำแปง พร้อมลูกหลานครอบครัว ก็ได้นำจตุปัจจัยมามอบถวาย ตี้ได้ฮับเป๋นเจ้าภาพ ปิดทองพระเจ้า พระพุทธรูปหนึ่งองค์ เป๋นพระเจ้าองค์ใหญ่หนึ่งองค์ เป๋นจ๋ำนวนปัจจัยตึงหมด 73,200 บาท ก็ขออนุโมทนาบุญขอบคุณตวยเน่อ วันก่อนนั้นก็เมตตาจิตของปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ อันนี้ร่วมเป๋นเจ้าภาพปิดทองพระเจ้า ตึงหมดตึงมวลกั๋นห้าองค์ ตึงองค์ใหญ่องค์น้อย ตึงองค์สาวก เป๋นเงินตึงหมดตึงมวลอยู่ 270,000 บาท ก็ได้นำมาถวายเป๋นตี้เรียบร้อย ตี้ยังค้างแหมสองสามองค์ก็เป๋นของศรัทธาหน้าหมู่เฮานี่เน่อ ช่วยกั๋นต่อไป คนละแผ่นสอง คนละ 10 แผ่น 20 แผ่น มันตึงแล้ว อย่างตี้ตุ๊ลุงบอกนะ ก้อยเยียะไป คะแนนว่ามันมีหัวหน้า อย่างเนี้ยเฮาได้ผู้มีบุญเปิ้นมาฮ่วม มาเป๋นเก๊าหื้อเฮาละ นอกนั้นเฮาก็จ้วยกั๋นแป๋ง จ้วยกั๋นต่อสาน ต่อสานบุญ อันเนี้ยก็คือผู้ริเริ่ม ตี้เป๋นเก๊าเป๋นกั๋น ตุ๊ลุงก็ประชาสัมพันธ์หื้อเปิ้นมาตลอด ก็คือปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ เป๋นเก๊าเป๋นกั๋นหื้อเฮาเกือบจะ 300,000 นะ ตี้เหลือก็หมู่เฮาจ้วยกั๋น ก็มานาบุญของเฮา ตี้ป้ออาจ๋ารย์บุญมา มัคคานายก ปู่จ๋ารย์วัดวังสิงห์คำเฮาเนี้ย เปิ้นก็บอกบุญ ครอบครัวเปิ้นก็มาจ้วยแหม อุทิศบุญกุศลหื้อบรรพชนเปิ้น อันนี้จะเป๋นลูกหลานตานเต้าของ ในส่วนของแม่ตุ่นแก้ว เปิ้นก็เป๋นลูกหลานตานเต้าของป้ออุ๊ยอุ่น แม่อุ๊ยล่า ซึ่งเป๋นเมื่อก่อนนี้ป้ออุ๊ยแม่อุ๊ยเป๋นตระกูลใหญ่ ตี้หื้อก๋านอุปถัมภ์ตางวัดตวย มาบัดหลังๆ ก็เป๋นลูกเป๋นหลาน แม่ตูนแก้วก็มีศักดิ์เป๋นน้า เป๋นอาของอาธนวัฒน์ จะเป๋นเครือข่ายสายโลหิตเปิ้น เป๋นน้องของแม่อุ๊ยหม่อนสุ เพราะนั้นก็ขออนุโมทนาตี้ได้มาร่วมบุญกุศลเน่อ พร้อมกั๋นนั้นก็ขอบคุณอนุโมทนาบุญ ตะวานี้ก็มีโยมแม่เสงี่ยม ธาตุอินจันทร์ ได้ร่วมโมทนาบุญมาตวย ก็มีแม่อุ๊ยตา ภูคาม อันนี้เป๋นศรีภรรยาของป้ออุ๊ยปั๋น ภูคาม ก็ได้ร่วมโมทนาบุญกฐิน 400 แล้วก็ปิดทองแหม 800 รวมเป๋น 1,200 บาท ขอบคุณโยมสรัญญา กันทอง แม่เฮีย ร่วม 60 แผ่น เต้าอายุเปิ้น แล้วก็แม่คำมูล แม่ดี คำมูล 10 แผ่น โยมวราวุธ คำมูล 10 แผ่น แม่ทรงศรี น้อยเรือน 10 แผ่น แม่ศรีจันทร์ ทองคำ 10 แผ่น แม่ยุพิน ใสดี 10 แผ่น อันนี้จากสันป่าตองหลวง แล้วก็บ้านดอนตัน ก็ได้ร่วมโมทนาบุญมา ท่านผู้ใดจะอู้จะเอ่ยจะจ๋าตวยตุ๊ลุงเน่อ ก็เข้ามาได้ในยามนี้ 081 783 6540 จะร่วมเป๋นเจ้าภาพแผ่นทองคำก็แผ่นละ 10 บาท เป๋นทองคำเปลว ตี้เฮาจะมาปิดพระประธาน ในก๋านตี้เฮาจะได้ร่วมกั๋นปิดทอง ก็ขอน้อมเอิญเจิญจวนบอกบุญญาติธรรมญาติโยมเฮาเน่อ ได้มาร่วมเป๋นเจ้าภาพร่วมกั๋น ต๋ามจิตเจตนาศรัทธา แล้วก็ในส่วนของกฐิน ก็จะกำหนดตอดถวายวันอาทิตย์ตี้ 25 ตุลาคม ก็น้อมเอิญเจิญจวนเน่อ บางท่านก็ฮอมตึงกฐิน ฮอมตึงแผ่นทองคำ แผ่นทองคำเปลวตี้จะปิดพระ ในส่วนของก๋านปิดทองต๋อนนี้ตางช่างตางศาลาก็ก่ำลังขัดแต่งผิว ก็เข้าใจ๋ว่าแหมวันสองวันนี้ก๋านขัดตกแต่งตี้มันเป๋นหลุมเป๋นโม่งก็คงจะเสร็จเรียบร้อย แล้วก็จากนั้นก็จะได้เริ่มปิดปฐมฤกษ์แผ่นทองแผ่นแรก แล้วก็ศาลาเปิ้นก็จะปิดไป ออกพรรษานี่คงจะเสร็จอะ เอา ใผจะอู้จะเอ่ยตวยตุ๊ลุงก็เข้ามาเน่อ ตะกี้ของอ้ายเบล ผู้พิการทางสายตา อันเนี้ย คนต๋าดีจ๊า และคนต๋าบ่หันก่อน เนี่ย มาละหั้น ตะแล่ตะแล่แล้ว ปะตึมไปไหน จ่อกับโทรศัพท์หั้นลอ เอา ว่าจะใดอ้ายเบล ก็นั่นน่ะ คนต๋าดีกับคนต๋าบ่หันนะ คนต๋าดีกดบ่ตันตลอด สาธุเน่อ บุญฮักษาเน่อ ครับ อันนี้ขนาดต๋าเปิ้นบ่หันนะ ส่วนมากคนต๋าดีในก๋านคนต๋าบ่ดีเท่านั้นน่ะ สมัยผีต๋ายแม่หยังเหรอ อันเนี้ยทำหื้อ ก็เดิมแม่ศรีภูลน่ะ ก็เปิดปุ๊บ อ่ะ ใผจะอู้ตวยลุง มาแล้ว ตะแล่ตะแล่ ไหว้สาเจ้า แม่ศรีภูล เมือบ่าเดี่ยวอ้ายเบลแตนละฮะ ใผจะอู้ตวยลุง อ้ายเบลมาก่อนเปิ้นนะ ก็มีโยมปี้แหมคน ตางแม่ริมเนี่ย ผู้พิการทางสายต๋า ต๋าเปิ้นบ่หัน แต่ว่าคนต๋าดีนี่จ๊า กดบ่ตันเปิ้น อ้าว โล่งลือ โล่งลึงละ จะไปว่ามันบ่ตันเปิ้น บ่มีใผโทรสักคนนะ บ่าเดี่ยวนะ สายโทรศัพท์โล่งลือ โล่งลึงนี่ หื้อเวลาก็บ่เมินนะ สัก 5-6 นาที มีก่อ มิตรรักแฟนรายการ อี้เหรอ อู้อย่างนักร้อง FC แฟนรายการ ใผฟังอยู่ตี้ไหน อ้าว โทรเข้ามา ตี้ได้ปิดไมค์ไปเตื้อนี่มันจะหันเน่อ มันจะไอ เริ่มมาละ หวัดก็มา บางเตื้อก็โอ้ย เหนื่อยเพลีย ก็กึ๊ดเติงหานั่นน่ะ เปิ้นถ้าฟังเฮาเป๋นหมู่เป๋นมวลเนาะ ก็ลุกมาเตสน์เตสนาธรรมหื้อเปิ้นฟัง สนองกูลอันยิ่งใหญ่ตี้ญาติโยมศรัทธาเปิ้นมีหื้อ ตึงมีใผ มีหมู่เนี้ย เด็กหญิงจันทร์คำเหีย อ้ายเบลเหียเนาะ อ้าว ว่าใด จันทร์คำ เออ จันทร์คำตึงไปไหนหรอก จันทร์คำจะไปไปตี้ไหน จันทร์คำตึงฟังตึงวันน่ะ ก็นั่นน่ะกะ คนอื่นตึงมีใผเป๋นกับอันแฟนรายก๋านตุ๊ลุงก็ยังมีจันทร์คำเหีย ไอ้เบี้ยวเหียเนาะ แม่ปานีเหียเนาะ คนอื่นเขาตึงเป๋นกะหา คนอื่นถ้ามีใผฟังตุ๊ลุงเนาะ แม่ฟังตี้ไหนก็ฟังเจ้า เออ แล้วจอมกัณฑ์ธรรมแล้วยัง แล้วจอมกัณฑ์ธรรมแล้วกะ เออ จอมภาวนาก่อนกะ อ่ะ สาธุ อนุโมทนา อุ๊ยมอนเน่อ แซวเล่นบ่ดาย เจ้า เจ้า เจริญปอน อ้าว สายต่อไป เจริญปอน เอาไหว้สาเจ้า ดอยสะแกงเน่อ มาแล้ว ดอยสะแกงนอนคว่ำตั๋วปบ เจ้า สาธุ ขอบคุณ เจ้า เออ ฟังเจ้า อนุโมทนาเน่อ เจ้า จากดอยสะแกง แดงสะกอย ดอยสะแกง อ้าว สายต่อไป ฮู้แต่พ่องเล่นพ่องเน่อ เออ มันม่วนมันงัน มันเนี่ย มันแฟนมิตรรัก แฟนรายการตั๋วจริงเสียงจริง แฟนพันธุ์แท้นะ อ้าว มา เสือใต้ว่าใด เจ้า สาธุเจ้า ตุ๊อุ๊ย โอ้ ฮ้องตุ๊อุ๊ยละ เดี๋ยวบ่อู้ตวยละ คือว่าเสียงเหมือนตุ๊อุ๊ย เออ แต่บ่ใจ้ตุ๊อุ๊ยนะ บ่ใจ้เจ้า ฮ้องคือตุ๊อุ๊ย คิดถึง โอ้ ฮ้องตุ๊อุ๊ยนี่อยู่แหมสักสี่ห้า บ่าเดี่ยวนี้ 57 จะอยู่แหม 60 ปี๋ ถ้าต้องอยู่มันๆ กะบุญนักอะ อยู่แหม 60 ปี๋เอาแล้วเนาะ อยู่มันๆ นะเจ้า เออ สาธุ เป๋นร่มโพธิ์ร่มไทร เป๋นก๋ำลังใจ๋ กะแดมเซาะอัน อะหยังก็ต้นบ่หื้อปี๋ละต้นละแสนละแสน ได้อยู่เมินอยู่ อ๋อ ก่ำลังซื้อหวยอยู่ เออ สาธุเน่อ เจ้า อ้าว เจริญ ถวายก๋ำลังใจ๋เจ้า สาธุ เจ้า โยมแม่ปานี พยัคฆ์ไคหพล ได้มาหื้อก๋ำลังใจ๋ เจริญปอน สายต่อไป ไหว้สาเจ้า เออ ใผเอ่ย สันทรายแม่ย้อยเจ้า สันทราย แม่ทาเจ้า อ๋อ ว่าจาใดเจ้านี่ เออ ฟังตึงวันน่ะ วันนี้โทรตันไปอีกแล้วเนาะ เข้าใจ๋ดีเจ้า เออ สาธุ เจ้า สาธุ อนุโมทนาเน่อ เจ้า เออ เออ มันก็มาแล้วก็ลุกมาได้ แล้วก็นอนติดเตียงเนี่ย เออ นั่นน่ะ มันน่ะ มันต้องมีสะปะสะปัน จะไปซีเรียส มันติดก็จ้างมัน มันก็ออกเน่อ เจ้า เออ เจริญปอนเน่อ ก๋ำลังใจ๋นะเจ้า สาธุ ติดเตียง ก็บ่เป๋นหยัง จ้างมันเต๊อะ จะไปซีเรียสกับมัน กรรมใผกรรมมันเนาะ วิบากใผวิบากมัน เออ ว่ากั๋นไป อนิจจา วัตสังขารา สังขารตังหลายบ่เตี้ยงบ่มั่น เป๋นไปต๋ามสภาวธรรมเน่อ โอ้ อู้ไปอู้ไปเวลาหมดเน่อ เลยเวลาไปแล้วเนาะ เออ ลวดขอนำรายก๋านจากญาติโยมไปก่อนเน่อ ก็ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่าน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง